พี่น้อง บัดใดวันที่ 25 พฤษภาคมนี่วันเกิดหัวหน้าท็อป ธนชัยติ ข้อยเห็นแม่ครูยิ้ม สมฤดี แฟนเพจลาวมาอวยพรท็อป ธนชัย สุขสันต์วันเกิดครับ ลูกชายคนเก่งท็อป ธนชัย ขอให้ลูกสุขสมหวังในสิ่งที่ลูกตั้งใจ ให้คนนิยมชมชอบ เป็นที่นับหน้าถือตาของคนทั้งหลาย ให้มีงานลำหลายๆ เดินทางปลอดภัย บารมีครูบาอาจารย์ฮักษา ร่ำรวยร่ำรวยลูก หมอลำเสียงสะกิดใจ ว่าซั่น แม่ครูยิ้ม สมฤดี มาอวยพรให้ลูกให้เต้าพี่น้อง บัดใดวันเกิดบ่คำเพียงอีพ่อ ข้อยไปส่องเบิ่งเพจก็คือบ่เห็นพี่น้องเอ๋ย โอ้ยเนาะ สุขสันต์วันเกิดเด้อ คันวันเกิดอีหลีก็ได้พี่น้องเอ๋ย เป็นพระเอกที่มีคุณภาพอีกคนหนึ่ง ออกตัวแยกตัวจากระเบียบวาทะศิลป์ไปตั้งหมอลำได้ฤดูกาลแรก ก็ฮุ่งเฮียงเหลียงเหลี่ยมพอสมควรอยู่ งานการก็ไหลมาเทมาปานน้ำแกงอยู่ ไปแสดงทางใด เอฟซีก็แตกจนๆ คนล้นอ่างสนาม ให้กำลังใจดีอยู่พี่น้อง หมอลำเสียงสะกิดใจฤดูกาลแรก ถือว่าประสบความสำเร็จพอสมควร โดยการนำของหัวหน้าท็อป ธนชัย พระเอกผู้มากด้วยความสามารถพี่น้องเอ๋ย รูปหล่อพร้อม เสียงดีพร้อม อันบทบาทก็สุดยอดพร้อมพี่น้องเอ๋ย ฤดูกาลหน้านี่หมอลำเสียงสะกิดใจเขาเจ้า โอ้ย สิยิ่งใหญ่อลังการ เตรียมหมอลำเรื่องต่อก่อนแล้วสองเรื่องพี่น้องเอ๋ย เรื่องแรกพิษตัณหา เรื่องที่สองเศรษฐีขี้ถี่ โดยผลงานประพันธ์ของอันยายหา ฟ้าสถาน ตลกประจำทีมงานเพิ่น ตลกสามก้อนเสา ยายหา ฟ้าสถาน เอ็น สีภาคเพิ่น แล้วก็บอยเบิกบาน สามคนนี่ โอ้ย เอาอยู่ ไปแสดงทางไหนอะ ปีหน้าฉากกะสิเฮ็ดใหม่ ฉากใหม่เสร็จแล้ว สวยในแบบของเรา ยกระดับมาก เสียงสะกิดใจ ฉากกะเฮ็ดใหม่ หมอลำกะเรื่องใหม่สองเรื่อง พี่น้องเอ๋ย รับสมัครแดนเซอร์พร้อม 50 คนที่สมัครมาทักแชทคอนเฟิร์มมาที่ผมได้เลยนะครับ ตอนนี้ โอ้โห ฮุ่งเฮียงเหลียงเหลี่ยมมาก พี่น้องเอ๋ย หมอลำเสียงสะกิดใจ ท็อป ธนชัย ให้เจริญเจริญเด้อ วันเกิดก็ได้ เอฟซีให้ไหลมาเทมาปานน้ำแกง ผู้หลังงานก็ไหลมาเทมาปานน้ำแกง ไปแสดงทางใดก็คนฮักคนหอมคนซื่นคนชมนิยมชมชอบ คือจั่งแม่ครูยิ้ม สมฤดี ลาวอวยพรละบักหล้าคำเพียงเอ๋ย เดินทางก็ให้ไปตลอดปลอดภัย ไปแสดงทางใดก็ได้ ภัยธรรมชาติก็อย่ามา พายุฝนกระหน่ำก็อย่ามา ให้ปลอดภัยปลอดภัย ไปแสดงทางใดก็ได้เด้อ วันเกิดก็ให้มั่นยืนมั่นยืน ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ผาสาทเงินผาสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแสนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ คำแพงอีพ่อข้อยเอ๋ย เจริญเจริญ เดินทางไปทางใดก็ปลอดภัยปลอดภัย ไปเบื้องใต้ให้มีผู้มาช่วยเหลือ ไปเบื้องเหนือให้ผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ คุณพระพุทธให้มาบังหลัง คุณธรรมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อม ให้มั่นยืนมั่นยืนเด้อ แข็งแรงแข็งแรง รักษาสุขภาพนำแน่ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ้นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นลื่น การงานโลดราบรื่น สมหวังแท้สุประการเด้อ คำแพงอีพ่อ พระเอกท็อป ธนชัย หมอลำเสียงสะกิดใจฤดูกาลแรก จะเข้าก้าวสู่ฤดูกาลที่สองแล้ว เป็นกำลังใจให้ สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ